దేవుడా, రక్షించు నా దేశాన్ని పవిత్రుల నుండి, పతివ్రతల నుండి, పెద్ద మనుషుల నుండి, పెద్ద పులుల నుండి, నీతుల రెండు నాల్కులు సాచి బుసలు కొట్టే నిర్హేతుక కృపాసరపాల నుండి, లక్షలాది దేవుళ్ళ నుండి, వారి పూజారుల నుండి, వారి వారి ప్రతినిధుల నుండి, సిద్ధాంత కేసరుల నుండి, సిద్ధుల నుండి, శ్రీ మన్మధగురు పరంపరల నుండి. దేవుడా, 130 కోట్ల మనుషుల నిజమైన ప్రాణం ఉన్న మనుషులతో నిండిన దేశం నాది. ఆకలి బాధలు, ఆందోళనలు, సమస్యలు విరివిగా ఉన్న విచిత్ర సౌధం మాది. కడుపు నిండుగా ఆహారము, గుండె నిండుగా ఆశ్లేషము, బ్రతుకు పొడుగునా స్వాతంత్రము, కొంచెం పుణ్యం కించిత్ పాపం, కాస్త కన్నీరు మరి కాస్త సంతోషపు తేనీరు. చాలు మాకు తండ్రి, సరదాగా నిజాయితీగా జాలీ జాలీగా హాయి హాయిగా బ్రతుకుతాము. మాకు నటనలు వద్దు, మా చుట్టూ కటకటాలు వద్దు, గొప్పలు గోసాయి చిట్కాలు వద్దు. దేవుడా, కత్తి వాదనకు తెగిన కంఠంలో హఠాత్తుగా ఆగిపోయిన సంగీతాన్ని వినిపించు. మానవ చరిత్ర పుటలలో నెత్తురులోకి మాసిపోయిన అక్షరాల్ని వివరించు. రహస్య సృష్టి సానువుల నుండి జారిపడే కాంతి జలపాతాన్ని చూపించు. మమ్మల్ని కనుకరించు. చావు పుట్టుకల మధ్య సందేహం లాంటి జీవితంలో నలువైపుల అంధకారము, మంచి గంధంలాగా పరిమళించే మానవత్వం మాకున్న ఒకే ఒక అలంకారము. మజిలీ మజిలీకి అలసిపోతున్నాము, మలుపు మలుపుకి రాలిపోతున్నాము. ఆశల వెచ్చని పానుపు మీద స్వప్నాల పుష్పాలు జల్లుకొని ఆదమర్చి కాసేపు విశ్రమించటానికి అనుమతించు తండ్రి. ఓ నా దేవా.